잘 다녀오세요 잘 다녀오세요 잘 다녀오세요 덕분에 오면 참 이 얘기로 오늘 이렇게 하면 세 번째 사는 건데 잘 계셨죠? 예방주사 맞죠? 예방주사 맞죠? 방금 말라리가 약 먹었어요 예방주사는 예방주사는 작년에 정리를 하기 전에 맞았습니다 잘 친해졌죠 잘 친해졌죠 네? 정뽑ату 옷이 밖였어요 잘 다녀오세요 잘 다녀오세요 잘 다녀오세요 다녀오세요 잘 다녀오세요 다녀오세요 화이팅! 잘 다녀오세요!